เฉพาะที่เพิ่นน้อยๆ คันสิบ่เก็บเลยก็มันเป็นไปบ่ได้เนาะพี่น้องเนาะ ก็ต้องเก็บละ ใจจริงนี่อยากเอาเบิดเลยได๋ แต่ว่าปล่อยให้ลาวใหญ่ซะ เดี๋ยวสิพามาจอบ สวัสดีจ้าพ่อแม่พี่น้องจ้า วันนี้เปิดกล้องมาก็แบบสดชื่นแจ่มใส เพราะว่าหยังพ่อแม่พี่น้อง อากาศถามว่าหนาวไหมก็ ถ้าย่างบ่ใส่เสื้อผ้าแบบนี้ก็หนาวจ้ะพ่อแม่พี่น้อง แต่ว่าถ้าได้ย่างแล้ว มันก็บ่หนาว มันเป็นอากาศที่สดชื่น มันก็เลยเฮ็ดให้เฮาสดชื่นเวลาเฮามาเดินป่า แต่ว่าที่สดชื่นไปกว่านั้น ที่เฮ็ดให้มาดามสดชื่น ที่เราเหลือไว้เนี่ยพี่น้อง ใหญ่ แต่ว่าพี่น้องมันยังไม่โตเต็มที่ แต่ว่าสิพาพ่อแม่พี่น้องเลือกเก็บเอาเฉพาะที่เขาโตแล้ว เพราะว่ามันจะจ่งไว้ เดี๋ยวเฮาสิบ่ได้เก็บน่ะนะพี่น้องจ๋าเนาะ เดี๋ยวมาเบิ่งกันเลยว่า มันก็ต้องเอาได้ละพ่อแม่พี่น้อง คันเฮาสิเอาเนาะจ้ะเนาะ จ่งบ่ได้จ้ะพ่อแม่พี่น้อง เดี๋ยวเฮาบ่ได้เก็บจ้ะพ่อแม่พี่น้องจ๋า เดี๋ยวมาคราวหน้าไม่เจอทำไงล่ะจ๊ะ แม่นบ่ นี่จ้ะ เบิ่งติล่ะพี่น้อง โอ้ย หลายบ่ เป็นตับๆเลยเนาะ เป็นตับๆเลยจ้า เห็ดที่เราเหลือไว้เนี่ย ป๊าด หมู่เจ้าเบิ่งติล่ะ งามคักงามแน่ สิถ่ายให้เบิ่งก่อนเด้อ พุ้นน่ะ พุ้นน่ะ เต็มอยู่พี่น้อง หึ หมู่เจ้าว่าสิจั่งใด คันข้อยจ่งไว้เนี่ย ข้อยบ่ได้เก็บแท้ๆล่ะ แล้วก็จ่งไว้ เฮาสิเก็บแล้วก็จ่งไว้นำ ทั้งเก็บทั้งเหลือ เพราะว่าหยัง มันยังมีหลายอยู่ เนี่ย กี้เพิ่นน้อยๆ เพิ่นกำลังสิขึ้นเนี่ย เห็นบ่ เห็นไหมคะ นั่นน่ะ นั่นน่ะ เห็นไหม ป๊าด พี่น้องเอ้ย หมู่เจ้า พุ้นน่ะ เต็มอยู่นะ เนี่ย ที่เพิ่นเคยขึ้นคือปีที่แล้วล่ะ เห็นบ่ ที่แพทเคยบอกให้ฟังว่า มันยังบ่ขึ้น สงสัยแม่นอีหลีจ้ะ พี่น้องจ๋า ยังบ่ขึ้นเนาะ เบิ่งติล่ะ งามบ่ หมู่เจ้า งามบ่จ้า งามเนาะ ไม้หักหล่นมาใส่ลาวนำอยู่นี่ เพีย โอ้ย หลายคักหลายขนาดเลยจ้ะนะ เยอะมาก เยอะ เยอะจ้ะ หม่องนี้เนี่ย โอ้ย เป็นกำๆอยู่เนาะ เป็นกำๆ เป็นตับๆอยู่ หม่องนี้ที่เพิ่นเคยขึ้นเนี่ย เบิ่ง ขึ้นละไป กำลังน้อยๆนั่นน่ะ เห็นบ่ เชื้อกำลังขึ้นมาน่ะ เต็มอยู่ เนี่ย แม่นเบิดนั่นล่ะนี่ นี่ แม่นเบิดเลย นี่ ที่เฮาเก็บไปเที่ยวก่อน เห็นบ่ เนี่ย ที่มาดามจ่งไว้เนี่ย ลาวก็ใหญ่อยู่ พอดีเก็บไปแล้ว หิมะมาลงใส่ลาวพอดีจ้ะ นี่ พาเก็บเอา นี่ เลือกเอาเนาะ เลือกเอาเฉพาะที่เขาโตๆแล้วอะ เนี่ย เห็นบ่ แม่นเบิดเลยเด้อพี่น้อง กำลังสิขึ้น เห็นบ่ ใช่หมดเลยจ้ะ เป็นเห็ดนางลมพุ้นน่ะ กำลังสิขึ้น เห็นบ่ เชื้อเห็ดมันเป็นผู้ยุผู้ยิอยู่นั่นน่ะ นั่นน่ะ เก็บหลายจนฮู้พี่น้องเอ้ย ว่าเชื้ออันใดแม่นบ่แม่น เออ แต่ละเห็ดก็ได้เนาะ โอเค เดี๋ยวพาไปเก็บเอาอันหลายๆน่ะเนาะ ไป เลือกเอาเนาะพี่น้อง ก่อนที่เฮาสิบ่ได้เก็บจ้ะ มาจ้ะ มาเลือกเก็บกันเลยนะคะ บัดนี้ พาหมู่เจ้าเก็บเลยเด้อ บัดนี้เด้อพี่น้องเอ้ย ป๊าด งามโพด งามโพอีหลีเด้อเนาะ พี่น้องจ๋า เต็มอยู่แหม เดี๋ยวสิพาไล่เบิ่งไปเรื่อยๆ อันที่เฮาเหลือไว้นะ เลือกเก็บเอาเฉพาะที่เพิ่นน้อยๆ คันสิบ่เก็บเลยก็มันเป็นไปบ่ได้เนาะพี่น้องเนาะ ก็ต้องเก็บละ ใจจริงนี่อยากเอาเบิดเลยได๋ แต่ว่าปล่อยให้ลาวใหญ่ซะ เดี๋ยวสิพามาจอบเรื่อยๆดอก สักสองสามมื้อ สามมื้อ สี่มื้อ ถ้าฝนตกเรื่อยๆจั่งสิใหญ่ แต่ถ้าหิมะมาอีกก็สิบ่ทันใหญ่ แล้วก็สิหยุดการเจริญเติบโตเนาะ มันแข็ง หิมะมาถึงแล้ว ลาวก็สิแข็ง ลาวก็สิบ่ใหญ่ นี่จ้ะ โอ้ย เลิศค่ะพี่น้อง เอ้ย เป็นตาแซ่บแท้ ผัดกะเพราเนี่ย ผัดแห้งๆเนี่ย ใส่หมูใส่ไก่ก็ว่ากันไปเนาะ แซ่บคักเด้อ ขอบอก พี่น้องเอ้ย เอาส่ำนี่ละ ถืกแล้วหลายแล้วสิซ้ำ ใจจริงอยากปาดเอาเบิดพุ้นนะ คุณลุนคุณลุนอยู่พี่น้อง เป็นตาแซ่บว่าซั่น แกงก็แซ่บเด้อนี่รุ่นนี่ ผัดก็แซ่บ เฮ็ดสุกี้ก็แซ่บ นี่ ได้เบิดเลยหม่องนี่ นี่รุ่นนี่มันค่อยคักเนี่ย เนี่ย โอ้ย โพดโพเนาะพี่น้องเนาะ งาม เป็นตับๆอยู่แหม เฮ้ย ข้อยเอาหม่องนี่ ข้อยเอา นี่ ข้อยเอาจั่งซี้เลยเด้อ นี่ นี่ หม่องใดที่มันพอเอาได้เบิดก็สิเอาอยู่ แต่หม่องใดที่มันมีส่วนน้อยๆอยู่ก็บ่ ก็ค่อยๆเด็ดเอา เป็นการเก็บเห็ดที่ระมัดระวังแฮงเด้อนี่ ย้านลาวไปถืกดอกน้อยๆเพิ่นเนาะ ปล่อยให้โอกาสเพิ่นใหญ่แหน่ มันก็มีแล้วแต่อันพ่อแม่พี่น้องมักเนาะ พ่อพี่น้องลางคนว่า อุ้ย เก็บเลยรุ่นนี้ พ่อแม่พี่น้องลางคนก็ว่า โอ้ย มันน้อยหลายก็จ่งไว้ก่อนแหน่ มันก็แล้วแต่ความมักของคนเนาะ แต่ว่าข้อยก็เฮ็ด แพทก็คือสิเฮ็ดให้อันได้ดังใจพ่อแม่พี่น้องทุกคนบ่ได้ ตัดสินใจ ข้อยก็สิเลือกเอาเฉพาะที่มันใหญ่ เนาะพี่น้องจ๋า นี่ ผู้ลางคนว่าฟาดเรียบไปเลยมาดาม ก็อยากฟาดอยู่ แต่ว่ามันก็บ่ทันได้ใหญ่คักเนาะ ก็คันสิบ่เก็บเลยก็เป็นไปบ่ได้ มาเห็นแล้ว เพื่อเฮามารอบหน้า เฮาบ่ได้เก็บ จักสิว่าจั่งใด เพราะว่ามันก็ไม่ใช่ของของเราน่ะนะ แม่นบ่ล่ะพี่น้อง ว่าคือแพทบ่ บ่แม่นของของเฮา ก็แล้วแต่ดวงเฮามาพ้อ ถ้าบ่มีคนเก็บไปก่อน เฮาก็มาใหม่ เฮาก็ได้เก็บ ถ้ามีคนเก็บไปแล้ว เฮาก็บ่ได้เก็บ ก็เอาส่ำนี้ เอาส่ำที่เฮาเอาได้เนาะ ตัวนี้ก็อยากเอาเบิดอยู่ ขอโทษขออภัยเด้อ ถ้าเฮ็ดบ่ถูกใจพ่อแม่พี่น้อง ถ้าอันบางท่านเนาะจ้ะเนาะ คือว่าล่ะ มันหลายคนหลายอัน ต่างคนต่างความคิด มันเฮ็ดบ่ถูกใจผู้ใดทั้งเบิดดอกเนาะ แต่ว่าก็พยายามเฮ็ดให้ดีที่สุดนั่นล่ะพี่น้องจ๋า ก็พยายามทำให้ดีที่สุดเนาะ นี่ ก็เก็บเอาเฉพาะที่เฮาเก็บได้เนี่ย ที่ถืกแล้วแล้วหน่อยๆ อย่าตายเด้อ บ่ตายดอก ที่เคยเฮ็ดก็บ่ตาย ก็ใหญ่คือเก่า ที่เห็นบ่ ที่เทิงข่อยเทิงแพท ที่แพทเก็บไว้แถวก่อน แล้วก็ยังใหญ่เนาะ งามบ่พี่น้อง แต่ว่าช่อนี่เก็บเบิดเลยจ้ะ จะเก็บหมดเลยนะ เนี่ย ถ้ารุ่นนี้ทั้งเบิดข่อยเอาเบิดแล้วนี่ ถ้ารุ่นเนี้ยทั้งหมดแพทเอาเบิดเลยได้พี่น้อง เห็นบ่ งามเนาะ ไป โอเค เหลือไว้นี่ละนี่ ดอกน้อยๆ เพียบพี่น้องจ๋าเนาะ นี่ ที่เหลือไว้ก็หลาย บ่ได้น้อย ถ้ามันใหญ่เนี่ย โอ้ย กินบ่หวาดบ่ไหวละเฮา โอเคจ้า ไปดู ไปลุ้นขอนใหม่ด้วยกันนะคะ นี่จ้า ขอนที่ว่าเต็มสาบลาบอยู่ที่มาดามมาเอา นี่ ฮอยมาดามตัดเอา เห็นบ่จ้ะ พี่น้อง เห็นบ่ พุ้นน่ะ ฮอยมาดามมาเอา โอ้ย ก็ใหญ่ก็หยังอยู่จ้ะพี่น้องจ๋า ก็ถือว่าใหญ่อยู่เด้อ นี่ เห็ดเพิ่นก็ใหญ่ให้เฮาได้มาเก็บอยู่ เห็นบ่ เหลือไว้มันก็ ถ้าเพิ่นบ่มีคนมาเก็บมาพ้อก่อน เฮาก็ได้เก็บเก่า เพิ่นก็ใหญ่ให้เฮาได้เก็บอยู่จ้ะ ก็โตอยู่นะคะ แต่ว่าดอกน้อยๆ น่ะ สูสีว่าสิโตหรือบ่โตเนาะ ก็ค่อยลุ้นกันอีกเทื่อหนึ่งก็แล้วกัน ดอกน้อยๆ เพิ่นนะ แต่นี่ อันนี้ก็ถือว่าโอเคเนาะ ก็มันส่ำไอ้นะ หิมะธรรมดาแหละพี่น้อง ส่ำน้ำหิมะเป็นธรรมดาเนาะ เลิศอยู่จ้ะ เลิศเลิศ เห็นไหมคะ นี่ เห็ดของเรา ดอกเหมือนเดิม ดอกเล็กมากก็จะเหลือไว้ เฮาผ่านมาอีก เฮาจะได้มาเก็บเนาะ ถึงเราไม่ได้เก็บก็คนอื่นได้เก็บกินด้วย เพราะว่าคนท่องป่าบ่แม่น มันมีแต่เฮาเนาะ มีหลายคน คนเดนมาร์กเขาก็กิน เบิ่งน้ำติล่ะพี่น้อง ว่าน้ำไหลออกจากเห็ด น้ำไหลออกจากเห็ด ดอกน้อยๆ ไหม เพียบเลย เห็นบ่ล่ะจ้ะ เห็นนำมาดามบ่เนาะ เห็นอยู่ดอกเนาะ อากาศเริ่มฝนตกอีกแล้วจ้ะ ฝนตกเห็ดก็สิใหญ่ได้บัด เห็ดก็จะเริ่มออกมา ขอนที่ยังไม่ออกเขาก็จะเริ่มออก ความชุ่มชื้นมีเต็ม 100 เปอร์เซ็นต์แล้ว ความชุ่มชื้นที่ได้จากหิมะจากฝนเนาะจ้ะเนาะ 100 เปอร์เซ็นต์เลย ถึงอากาศจะหนาวก็ออกคือเก่า เพราะว่าเห็ดนางรมหน้าหนาว เขาก็ออกกันหน้าหนาวๆ นี่แหละ เห็นบ่พี่น้อง จะเริ่มออกมาเรื่อยๆ เนาะ เห็ดนางรมหน้าฮ้อนกะต้องการฝนคือกันเด้อพี่น้องเด้อ ฝนแล้วก็แดดฮ้อนๆ นี่ออกดีคัก เห็ดนางรมหน้าฮ้อนทั้งออกคักกว่าหน้าหนาวอีก ออกแบบ อุ้ย สุดยอด นี่ไหม ก็สิจ่งไว้ก่อนเด้อ ข่อยจ่งไว้อีกแล้ว จ่งไว้เหมือนเดิมค่ะ เพราะว่าน้อยๆ ก็ยังหลายอยู่ ที่เฮาบ่ได้เก็บเนาะ นี่ งามหลาย พุ้นนะ พุ้นนะ เห็นบ่ น่ะ เห็ดเด้นั่น ช่อนั่น โอ้ย สุดยอด ถ้าเราได้ใหญ่ บ่เป็นหยัง รอเก็บพร้อมกันกับขอนแรกที่เฮาจ่งไว้ ถ้ามาได้เก็บ จัก 4 มื้อพุ้นละ เนาะ ถ้าอากาศแบบนี้ ฝนตกๆ จั่งซี้เนี่ย 4 มื้อก็ใหญ่แล้ว สวยมาก ดอกน้อยๆ แน่ๆ เหลือไว้ ลายตาบ่ล่ะพี่น้อง นี่คือสิซ้ำล่ะ เน่า เหมือนจะเน่าเลย แต่เอาไปลองเบิ่งก่อน ไปเลือกเบิ่งอีกเทื่อหนึ่งนะ อุ้ย มื้อนี้ได้เห็ดมีแต่อ่อนๆ ทั้งนั้นเลยนะ เห็นไหม ที่มาดามเอาไปแล้ว เห็นบ่ ที่เราเก็บไปแล้วเนี่ย ที่เราเหลือไว้นี่ ที่มันบ่ทันได้ใหญ่ มาดามก็เหลือไว้อยู่นี่ เห็นบ่ เดี๋ยวไปเบิ่งฝั่งนั้น มีบ่ที่เฮาเหลือไว้ เอ้า นี่ฮอยข่อยเองแหละพี่น้อง นี่เห็นบ่ บ่ใหญ่แล้ว ส่ำนี่ล่ะ มีบ่ โอ้ บ่ มีอยู่หน่อยหนึ่ง เดี๋ยว หม่องนี้นี่ มันก็บ่ใหญ่ปานใดดอก แต่ว่ามาเบิ่งอีกเทื่อหนึ่งเนาะ โอ้ย เลิศค่ะ เลิศ เลิศบ่จ้า นี่เห็ดงามๆ อ่อนๆ สวยๆ ทั้งนั้นเลย เห็นบ่คะนี่ อีโผดเนาะ เลิศมาก เลิศ เลิศ นี่จ้ะ พ่อแม่พี่น้อง ที่เราเหลือไว้วันนั้น มันก็ ถามว่าใหญ่บ่ สงสัยจะเป็นฮอยแพทนี่แหละ เหยียบแล้วแนมบ่เห็นมันหน่อยเนาะ นี่ ก็มี ก็ใหญ่อยู่จ้ะ ใหญ่อยู่ นี่ ก็ โอ้ย บ่เสียแฮงที่มาจ้ะ บ่เสียแฮงที่มาเนาะ พุ้นน่ะ ก็สวยก็หยัง กำลังงาม กำลังกินเลย เห็นบ่ สวยมาก เลิศ เลิศมากค่ะ เลิศมาก นี่จ้ะ เห็นบ่ สวย ก็เลิศอยู่ เห็นว่าก็ได้เนาะ แต่ที่น้อยๆ ก็สิเหลือไว้ก่อนอีกคือเก่า เพราะว่ามันยังเอาบ่ได้แหม ตัวนี้คือซ้ำๆ ก็สิเอาไปเลย เห็ดมันหลายรุ่นจ้ะพี่น้อง เห็ดมันหลายรุ่นมากเนาะ เห็ดหลายรุ่น เห็นบ่ อันนี้ก็เอาเลยซะเนาะ ตัวนี้ก็ที่เฮาจ่งไว้นั่นล่ะ โอ้ย บ่ใหญ่แท้นี่ ส่งเนี่ย แก่นๆ ไปแล้ว บ่จ่งแล้ว เอาเลยนี่ นี่รุ่นนี้เอาเลย พุ้นน่ะ น้อยๆ พุ้นน่ะ เอ้ย พุ้นน่ะ เป็นตับๆ อยู่พุ้นน่ะ พุ้นน่ะ พุ้นน่ะ เป็นตับๆ อยู่นั่นน่ะ คักเนาะ พุ้นน่ะ จ่งไว้ก่อน นั่นจ่งไว้ก่อน อาด นี่สิล่ะ นี่ เอ้ย นี่ข่อยก็สิจ่งไว้ก่อนนั่นแหละ เดี๋ยวก่อนเก็บเอาบ่เบิด เห็นบ่เนี่ย เนี่ย มาดามเก็บแล้วเอาไม่หมด เอาไปนำ แต่ตัวนี้ขออนุญาตจ่งไว้ก่อนอีหลี เพราะว่ามัน นี่ ปาด ฮอยอิหยังมาเคลียร์เล่น เอาเลยตัวนี้ ตัวนี้ เป็นตาขึ้นบ่ได้ก็สิเก็บไปเลยเนาะ นี่เห็นบ่ ซ้ำไปเลย บ่ใหญ่แท้ พุ้นน่ะ เต็มอยู่พี่น้อง พุ้นน่ะ เต็มเลย โอเค ก็จ่งไว้ก่อนเนาะ ถือว่าจ่งไว้ก็สิได้มาเก็บอีก นี่ โอเคจ้ะ มาเก็บพร้อมกันกับที่จ่งไว้นั่นล่ะเนาะ แต่ว่าตัวนี้อลังการแฮง เห็นบ่ ไม่เสียแรงที่มานะคะ เนาะ